ៅព្រឹកថ្ងៃសុក្រ4កើតខែកក្ដិកឆ្នាំខាលចត្វាស័កពុទ្ធសករាជ2566ត្រូវនៅថ្ងៃទី28ខែតុលាឆ្នាំ2022វេលាម៉ោង8ព្រឹកនៅវិមានសន្តិភាពទីស្តីការគណៈរដ្ឋមន្ត្រីមានបើកកិច្ចប្រជុំពេញអង្គគណៈរដ្ឋមន្ត្រីក្រោមអធិបតីភាពដ៏ខ្ពង់ខ្ពស់របស់សម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជាដើម្បីពិនិត្យនិងពិភាក្សាលើ1. សេចក្តីព្រៀងច្បាប់ស្តីពីហិរញ្ញវត្ថុសម្រាប់ការគ្រប់គ្រងឆ្នាំ2023 2. សេចក្តីព្រៀងច្បាប់ស្តីពីការទូទាត់ថវិកាទូទៅរបស់រដ្ឋសម្រាប់ការគ្រប់គ្រងឆ្នាំ2021 3. សេចក្តីព្រៀងកម្មវិធីវិនិយោគសាធារណៈ3ឆ្នាំរំកិល 2023-2025 4. បញ្ហាផ្សេងផ្សេងសំណើសុំការយល់ព្រមពីគណៈរដ្ឋមន្ត្រីដើម្បីសុំការអនុម័តពីស្ថាប័ននីតិបញ្ញត្តិលើសេចក្តីព្រៀងច្បាប់ស្តីពីការអនុវត្តយល់ព្រមលើ 4.1 ពិធីសារតាក់ទងនឹងការធ្វើវិសោធនកម្មនៃអនុសញ្ញាស្តីពីអាកាសចរស៊ីវិលអន្តរជាតិដោយបន្ថែមមាត្រា3ស្ទួន 4.2 ពិធីសារតាក់ទងនឹងការធ្វើវិសោធនកម្មមាត្រា50ក.និងអនុសញ្ញាស្តីពីអាកាសចរស៊ីវិលអន្តរជាតិ 4.3 ពិធីសារតាក់ទិននឹងការធ្វើវិសោធនកម្មមាត្រា56នៃអនុសញ្ញាស្តីពីអាកាសចរស៊ីវិលអន្តរជាតិក្រោយពីបានស្ដាប់របាយការណ៍សម័យប្រជុំពេញអង្គគណៈរដ្ឋមន្ត្រីបានធ្វើការពិភាក្សាផ្លាស់ប្ដូរយោបល់និងសម្រេចតាមរបៀបវារៈដែលមានលទ្ធផលនិងខ្លឹមសារសង្ខេបដូចខាងក្រោម 1. សេចក្តីព្រៀងច្បាប់ស្តីពីហិរញ្ញវត្ថុសម្រាប់ការគ្រប់គ្រងឆ្នាំ2023សេចក្តីព្រៀងច្បាប់ស្តីពីហិរញ្ញវត្ថុសម្រាប់ការគ្រប់គ្រងឆ្នាំ2023ត្រូវបានរៀបចំឡើងដោយមានខ្លឹមសារសង្ខេបដូចខាងក្រោមកក្របខណ្ឌម៉ាក្រូសេដ្ឋកិច្ចឆ្នាំ2023សម្រាប់ឆ្នាំ2023សេដ្ឋកិច្ចកម្ពុជាត្រូវបានព្យាករណ៍ថានឹងសម្រេចតាមអត្រាកំណើនក្នុងរង្វង់ 6.6% ដែលធ្វើឲ្យផលសសថ្លៃបច្ចុប្បន្នស្ថិតក្នុងរង្វង់ 131,276 បលានរៀលសមមូលនឹងប្រមាណ 32,291 លានដុល្លារអាមេរិកស្របពេលដែលផលសសសម្រាប់មនុស្សម្នាក់ត្រូវបានរំពឹងថានឹងកើនឡើងដល់ 1,924 ដុល្លារអាមេរិកបើធៀបនឹង 1,785 ដុល្លារអាមេរិកក្នុងឆ្នាំ2022កំណើននេះត្រូវបានគ្រប់គ្រងដោយការងើបឡើងវិញក្នុងវិស័យសេដ្ឋកិច្ចសំខាន់ៗក្នុងឆ្នាំ2022ដូចជាវិស័យឧស្សាហកម្មមានអត្រាកំណើន 9.2% 9% ក្នុងឆ្នាំ2022វិស័យសេវាកម្មមានអត្រាកំណើន 6.6% 4.3% ក្នុងឆ្នាំ2022និងវិស័យកសិកម្មមានអត្រាកំណើន 1.1% 0.7% ក្នុងឆ្នាំ2022នៅក្នុងឆ្នាំ2023អត្រាអតិផរណាមធ្យមប្រចាំឆ្នាំត្រូវបានរំពឹងថាកើនឡើងក្នុងរង្វង់ 2.5%អត្រាប្តូរប្រាក់រៀលធៀបនឹងប្រាក់ដុល្លារអាមេរិកត្រូវបានប៉ាន់ស្មានថានឹងនៅតែបន្តមានស្ថិរភាពក្នុងរង្វង់ 4,065 រៀលក្នុង1ដុល្លារអាមេរិកអនុភាពគណនីចរន្តរួមបញ្ចូលបង្វែរត្រូវបានព្យាករណ៍ថារួមតូចមកត្រឹម 14.1% នៃផលសសដោយឡែកទុនបំរុងអន្តរជាតិសរុបត្រូវបានរំពឹងថានឹងបន្តកើនឡើងដល់ 22,149 លានដុល្លារអាមេរិកដែលធានាការនាំចូលបាន 7.6 ខែចំពោះក្របខណ្ឌថវិកាឆ្នាំ2023ចំនួនក្នុងប្រទេសថវិការដ្ឋត្រូវបានគ្រោងចំនួន 29,312 បលានរៀលត្រូវជា 22.33% នៃផលសសដែលមានការកើនឡើងចំនួន 14.5%ធៀបនឹងច្បាប់ថវិកាឆ្នាំ2022ក្របខណ្ឌថវិកាឆ្នាំ2023មានគោលដៅបង្កើនចំណូលចរន្តថវិការដ្ឋឲ្យបានស្មើនឹង 21.46% នៃផលសសដែលមានការកើនឡើងចំនួន 1.27% នៃផលសសធៀបនឹងច្បាប់ថវិកាឆ្នាំ2022ពោលគឺសម្រេចបានខ្ពស់ជាងគោលដៅនៃការប្រមូលចំណូលចរន្តថវិការដ្ឋដែលត្រូវបានកំណត់ឲ្យកើនជាមធ្យម 0.3% នៃផលសសក្នុង1ឆ្នាំនៅក្នុងយុទ្ធសាស្ត្រគាកចំណូលឆ្នាំ2019ឆ្នាំ2023ខគម្រោងចំណូលចំណាយថវិកាថ្នាក់ជាតិឆ្នាំ2023
ทวิการชั่งปีปอนมาไพ่ใบมีนโกลด้าบังการจำนวนขนมประเทศนาจีตเอาสมาร์นังมาไพ่กระดาษสัญญาสามสปรัมพีรอยในพอซอซอคือสมาร์นังปีเมินประมวยปอนประปีรอยประบุนบีเลียนเรียลประมาณประมวยปอนประมรอยเจ็ดสับเลียนดอลลาร์อเมริกได้การลากดับใบกระดาษสัญญาประใบพีรอยทิพนังฉบับทวิการชั่งปีปอนมาไพ่ปีตามโกลด้านี้จำนวนจะรันธนาชีตเตรียมสำหรับอัยบ้านจำนวนปีเมินปรามป้อนปรามร้อยหกสบุนบิลินริลประมาณปรามวยป้อนปีร้อยแปดสับปรามใบเลียนดอลลาร์อเมริกเตรียมชีตดับปรามบุนกระดาษสัญญาไซส์สับปรามปีพิร้อยในพอซอซอคือเมียนกาการล่างดับปรามกระดาษสัญญาบุนพิร้อยเทียบหนังฉบับถาวิกาชนะปีป้อนมาภายปีจำพวกจำนวนมูลทุนตราบันกระลงจำนวนปรามใบป้อนปรามวยร้อยมุ้ยบิลเลนเรียลประมาณปีป้อนมวยร้อยดับปรามเลียนดอลลาร์อเมริกตราชี้ปรามวยกระดาษสัญญาห้าสปรามพิร้อยในพอซอซอคือการล้างปีกระดาษสัญญาปรามพิร้อยเทียบดังฉบับทวิการชนะปีป้อนมาภายปีทวิการเชียดชนะปีป้อนมาภายใบเมียนตื้อได้ชี้ยุติแซกำหนดจำนวนทวิกาธนาชีตสรับทัดขนองกำหนดจำนวนใบเมินประมวยป้อนประมวยรอยบุญบิลเลนริลประมาณประบุญป้อนบุญเลียนดอลลาร์อเมริกตราชีมาภายปรำปีกระดาษสัญญาแปดสับประใบเพียร้อยในพอซอได้การล่างดับปีกระดาษสัญญาบุญเพียร้อยเทียบหนึ่งฉบับทวิกาชั่งปีป้อนมาภายปีขนมโน้ตจำนายจะร้อนถาวิกาธนาชีตตรบันกำหนดอัยทัดขนมกำรัดจำนวนปีเมินปรำใบร้อยสามสับปรำบนบิลเลนริลประมาณปรำป้อนมวยร้อยมาไพ่ปรำมวยเลียนดอลลาร์อเมริกตรายจีดับปรำกระดาษสัญญาแปดสับปรำปีพิร้อยในพอซอซอคือการล้างปรำบนพิร้อยเทียบหนึ่งฉบับถาวิกาชั่งปีป้อนมาไพ่ปีจำพวกจำนายมูลทุนถาวิกาธนาชีตตรบันกระร้องจำนวนมวยเมินปรำป้อนปรำปีร้อยหกสับบุนบิลเลนริลประมาณใบป้อนปรำบร้อยเจ็ดสับปรำปีเลียนดอลลาร์อเมริกมีนสมามัดสมาหนังสายสับใบกระดาษสัญญามวยเพียร้อยในทวิการธนชีตสารบตรายชีดับปีกระดาษสัญญาโซนมวยเพียร้อยในพอซอซอการล้างดับปรำปีกระดาษสัญญามวยเพียร้อยเทียบหนังฉบับทวิการชั่งปีปอนมาภายปีขนมโกลด้ากอมตรอดอกกาบันโตอันวัดกรรมวิธีวินิยกสาธารณะใบชั่งมรุมเกลชั่งปีปอนมาภายปีดอกชั่งปีปอนมาภายบุญจีปีแซกือกาสดาเนื่องจำร้อยกำนันเซตกัดหลังวิงสำหรับชั้นปีปอนมาภายใบริกรถทาปีบาลกรงทเฟก้าบับซ้ายมูลบัตรรถจำนวนประมาณใบร้อยดับใบบิลเลนริลสมมูลหนึ่งประมาณปีร้อยเลียนดอลลาร์อเมริกพร้อมเตียงกำนัดต้มห้มในการใช้แปะปีได้คู่อภิวัตจำนวนมวยป้อนประมาณปีร้อยเลียน SDR คือการล้างจำนวนมวยร้อยเลียน SDR เทียบดังฉบับทวิกาปีปอนเทียบดังฉบับทวิกาชั้นปีปอนมาภายปีโกกรมร้องจำนวนจำนายถาวิการรัฐบาลธนากรรมชีตชั่งปีปอนมาภายใบจำนวนจะร้อนถาวิการระบบรัฐบาลริเทนีแคดกรองสล็อกตระบันกรองจำนวนปีปอนประมวยร้อยใบบิลเลนริลประมาณประมวยร้อยสายสับเลียนดอลลาร์อเมริกมีสมมาตรสมานังบุญกระดาษสัญญาปีพิร้อยในจำนวนจะร้อนถาวิการรัฐตระชีมวยกระดาษสัญญาใกล้สับประใบพิร้อยในพอซอซอมีนการการล้างมาภายปีกระดาษสัญญามวยพิร้อยเทียบหนึ่งฉบับถาวิการชั่งปีปอนมาภายปีจำนายสารบถาวิการระบบรัฐบาลธนากรรมชีตตระบันกระงจำนวนบุญป้อนหกสปีบิลเลนริลประมาณประมวลร้อยเก้าสิบประมวลเลียนดอลลาร์อเมริกมีนสมมาตรสมาหนังดับกระดาษสัญญาบุญพิร้อยในจำนายถาวิการรัฐสารบตระเชียบใบกระดาษสัญญาโซนประบุญพิร้อยในพอซอซอการล้างดับประบุญกระดาษสัญญาประมวยพิร้อยเทียบหนังฉบับถาวิการชั่งปีปอนมาภายปีขอต้นระยะเพียบอารมณ์ในถาวิการชั่งปีปอนมาภายใบนักน้องกรอบขั้นถาวิการธนชีตหนังธนกรองชีตริกรถาปิบาลอาจหนึ่งแรงแซอัติเรกถาวิการจะร้อนอัยบ้านในขนมกำรัดประมาณใบกันดาสัญญาการสับประบุญเพียร้อยในพอซอในชั้นปีปอนมาภายใบเทียบหนึ่งฉบับถาวิการชั้นปีปอนมาภายปีได้มีต้มห้องปีกันดาสัญญาแปดสับประมวยเพียร้อยในพอซอได้อาจบำเพ็ญดำเนินการจำนายแจงจำนายจะร้อนหนึ่งจำนายวินิยกซาธีรณะทวิการชั่งปีปอนมาภายใบตราบันกัดกู้หนึ่งเรียบจำหลังขนมปาริกาในกาบันตอสดาหนึ่งจำร้อยกำนันเซตกัดเอาทัดในเลอกันลง
ในกำนันขบวนนังรู้ระเบิดลางวิ้งตามกลองเพราะกระดายเพียบทำไมขนองการรู้เนื้อจมูกจมเงื้อโควิดดับปรำบุญพร้อมแต่งกับบรรทออและสาวลมนังชีวะเพียบรู้เนื้อระบบประชีจนนังลมนังในสังคมเศรษฐกิจก็โดยเชี่ยดำใบสำรัดอ้อยบ้านเนื้อโกลได้สำคัญในกรรมวิธีนโยบายระบริกรัฐาปีบาลได้ตระบังกำนัดเนื้อขนองโยตซาจะตกก้าวดำหนักการตีบุญนังแผนการโยตซาอภิวัตเชียดปีปอนดับปรำบุญปีปอนมาเผยใบที่พิเศษวิธีนาการอันตรากุมได้ตระบานดัชนีขนมกรอบขั้นหยุดเสะนังกรรมวิธีด้านนังจมร่นกำนันเซตตะกัดกัมพูชีขนมการรู้เนื้อชิมุ้ยโควิดดับปรำบุญตามกันล้อประกอบได้เพียบทำไมสำหรับชั้นนำปีปอนมาภัยมวยปีปอนมาภัยใบขนมขณะได้ริกรถถาปีบาลก็มีดำเนินการจำบัดขนมการดำร้องการปราประทนทินช่วยเตอร์อนุวัตอัติพิบโกลนโยบายสำคัญชั้นนำปีปอนมาภัยใบได้ชี้ชั้นจงกร้อยในอันนัดระบริกรถถาปีบาลนิติการตีประมุยได้มีชีแอดการดำล้างบีวอตจุนมันตรีริชแคการดำล้างประสาทนจูนิวอตจุนหนึ่งจุนบัดบ้องสัมปติวิชีชีเวจีอาติตะมนตรีริชการซีเวลหนึ่งอาติตะยุตจุนจีปิศาการกัดบรรทอยกลมเลียดประสาทนระเวียงเนจูนิวอตจันหนึ่งทำไมการบรรทอกรรมวิธีอุปธรรมสัตว์ประดอลจุนไกรกรอกรอมุยหนึ่งกรอปีหนึ่งกรรมวิธีอุปธรรมสัตว์ประมุยเกลียจุนครูสร้างเงยรองฮานิเพยขนมอมลองเป้เมียนสัมปีตอาเตพอร์นะการจมร้อนการเงือบลังไว้ในวิสัยเศรษฐกิจกัมพูชีการบรรทออนุวัตกรรมวิธีสัตว์ประปุลกรรมกรรมวิธีอันตรากุ้มเลิฟนักบรรดาบรรดาจำเนียงวิจิจิเวะพร้อมแต่การอนุวัตกรมร้องอภิวัตดำบันรุนตาไอหนึ่งดำบันอภิวัตแปะสไนงหนึ่งการเตรียมดัสไรทวิกาสำหรับอากิสนีกัมพูชีดับใบทีนี้สเตเรพีบทลายอากิสนีกรมอ้ายเลิฟกรมรัฐทลายอนุวัตปัจจุบันจุนประชิบบรอดปราประหนึ่งเชียปิเซคือการเทนีจกใจในดำนาการบัชนาจะตั้งดำนางเรียนนิติการตีปรำปีพร้อมแต่การเพื่อชิมจับเตะเรียบจำการประกวดกีฬาอาเซียนเนหนึ่งอาเซียนปาราเกมชั้นปีปอนมาภัยใบทวิกาชั้นปีปอนมาภัยใบบานดัชเชนเนโกลดาวจับบาล้อเนื่องประกาศนิยมดับใบเรียซาอ้อยบ้านเนโตลยาเพียบทวิกาได้ชิมูลธานกรึกขนมกาเทนีสเตเดเพียบมากกรอเซตเกจนังการกรุ๊ปกรองให้รังวัตถุซาเทระนาจีรุมสลับชิมุยนังการดำรังตื้อกอดโดยจิกาปัดอัติเพียบปูบอมพอดดาวดำเนินการจำนายจำบัดอย่างไรขนมชั้นปีปอนมาภัยใบทวิกาชั้นปีปอนมาภัยใบอาจจะสันนิฐานทางจิตอุปกรณ์ดอมินประสิทธิภาพได้อาจช่วยอริกรถถาปีบาลอาจชลายตอบแต่หนังปัญหาประชมหนังฮานิภัยพองแตงปวงแตงขนมหนังกลายประเทสำหรับบรรทออกาปีอายุชีวิตหรือกำปั้วในจีบแบบเพียบรู้เนื้อระบบประชีจุนพร้อมแต่งสดานนังจมร้อนการเงือบลังวิ่งเนื้อกำลังเศรษฐกิจกัมพูชีตนตำหนังการเรียนรู้ชิมุ้ยโควิดดับประบุนตามกันล้องประกาศได้เพียบทำไมให้อาจประสัตเนียมบานทาชีทวิกาวิทยากรรมจอมโกลด์ได้ประดับอัติเพียบตีมุ้ยดอลมนุปิเซลสกับเพียบจีแบบเพียบนังสมะท้อพร้อมจมุ้ยนังอัติเพียบในการบรรทออจมร้อนการเงือบลังวิ่งในกำนันเศรษฐกิจสลบตามกรอบขั้นยุติศาสนังกรรมวิธีด้านนังจมร้อนกำนันเศรษฐกิจกัมพูชีขนมการรู้เนื้อจมุ้ยโควิดดับประบุนตามกันล้องประกาศใดทำไมสำหรับชั้นปีปอนมาภัยมุ้ยปีปอนมาภัยใบก็โดยเฉพาะปรังไพรสำหรับอัลบั้มจีอาเตปารามะเนโกลได้อภิวัตสำคัญสอบตามระบบวิริยะโกลนโยบายระบบริกรถถาปีบาลได้แต่บันกำนัดขนงยุตซาจะตกการดำเนินการตีบุญนังแผนการยุตซาอภิวัตชีตชั้นปีป้อนดับปรำบุญปีป้อนมาภัยใบขนงในนี้ริกรถถาปีบาลอัมเปลนิ้วดอกกรอบตูอองแปะป้อนแตงอ๋องสมปดากาคอมตรอนังโจรมอนุวัตดอยสะกัมขนงสมาระได้ตัวตูคอตระกปูจำปูจกวิสนาระบบประเทศชีตดอยช่อเลโกกาดำกาประยาชีตนังประชีจนชีถมดำใบรวมคณียกชเนเลปัญหาประชมฮานิเพยนังอปสะแตงไลสำดานอมนิวเวียกัมพูชีชปูตะการวัตนาเพียบวิบลเพียบนังหยดติดถอสังกุมกล่าวมาลบในซอกสันติเพียบดอตระเจตระชมนังอยู่อังวังสกัดได้เปรียบฉบับในปีแห่งแรงวัตถุสำหรับการกรอบกรองชั้นนำปีปอนมาภัยใบตราบานเรียบจำล้างเฉียบรามจมปุกนังดับบุญเมตระหายตราบานสำรัดไอกระเพียบได้อังประชุมเป็นอังคณะรัฐมนตรีปีสกัดได้เปรียบฉบับในปีการตู้ตัวถาวิการตู้เตอร์ระบารวัตสำหรับการกรอบกรองชั้นนำปีปอนมาภัยมวยสกัดได้เปรียบฉบับในปีการตู้ตัวถาวิการตู้เตอร์ระบารวัตสำหรับการกรอบกรองชั้นนำปีปอนมาภัยมวยคือจากการฉลองบรรจงอัมพีหลัตพาในการอนุวัตฉบับในปีแห่งแรงวัตถุสำหรับการกรุบกรองชั้นนำปีปอนมาภัยมวยเ
chia lật tập hở. Trong nốt thạ vi ca rốt, thạ vi ca tiền thạ chiết nâng thạ cà rộng chiết. Ả nụ vọt bàn trầm nuôn xam sập mùi liên, bì sáng, pram mớn, buôn bón, pram mùi rôi chật sập bay liên riêng. Pram mạng pram pi bón, pram mùi rôi, bát sập pram bay liên đô la Amerik. Trời chiều mập hay pram bay cả đọa xa nhà mập hay pram bay phía rôi nây phò xó xó. Sma nâng mùi rôi bốn cả đọa xa nhà pram phía rôi nây chấp bắp thạ vi ca chnam pi bón mập hay mùi. การอนุวัตจำนายถาวิการรอดบานจำนวน3สปรัมเลียนปรัมบูนแสนปรัมเมินบูนร้อยห้าสปรัมปีกเบียมวยเลียนเรียลประมาณปรัมใบป้อมปรัมใบร้อยไซสับใบเลียนดอลลาร์อเมริกเตอร์เชียสามสปีกระดาษสัญญาห้าสับใบเพียร้อยในพอซอซอไฮสมาร์ดังการสปรัมใบกระดาษสัญญามวยเพียร้อยในฉบับถาวิการชั่นน้ำปีปอนมาภัยมวยเชื่อมือคะแนนนี้อัตเตอร์เล็กในถาวิการจะร้อนสำหรับบ้านเตรมตายปรัมบูนร้อยจัดสปีกเบียปรัมบูนบิลเลนเรียลสมาหนึ่งโซนกระดาษสัญญาแปดสับปรัมใบเพียร้อยในพอซอซอขณะได้อานาเพียบถาวิการธนชีตบานการล่างดอลมวยเหมือนปีร้อยจัดสับปรัมมวยเบียปรัมมวยบิลเลนเรียลสมาหนึ่งปรัมบูนกระดาษสัญญาใบเพียร้อยในพอซอซอได้ดำเนินการปราบปรามประสันซ้ำระบริกรถทาปีบาลประมาณปรามป้อนจัดสปรัมกระเบียบุญบีลินเรียลสมานังบุญกระดาษสัญญาห้าสับประบุญเพียร้อยในพอซอซอทาปีกาชนำปีปอนมาภายมวยตราบานกัดกู้เรียบจำหนังอนุวัตขนมปาริกาในวิบัติจมือโควิดดับปรามบุญดับใบดำรองก้าปราบปรามทนทิ้นสำหรับตราตรงดาวนิรันตระเพียบในปราบเตบัดการระบรถนังการระซาลมนังสังคมเศรษฐกิจกัมพูชีนังจีแวะเพียบระบบประชิดจนพร้อมแต่งการสนานังจมร่างการเงือบลังเวงเนื้อกำนานเซตเกตก็โดยชี้ดำใบสำรักเนื้อโกดได้สำคัญในการมาวิธีนโยบายยุทธศาสตร์จะต้องการดำเนินการตีบุญนังแผนการยุทธศาสตร์อภิวัตชีตชนะปีป้อนดับปนบุญปีป้อนมาเผยใบจีปิศาการจมร่างการอนุวัตเกิดการกายตมร่องกรบิสัยขนมชนะปีป้อนมาเผยมุ้ยได้ชี้ชนะแปะกันดาอันนัดระบริรอดถาปีบ้าในนิติการตีประมุ้ยต้นตำหนังนี้กรอบขั้นทวีการชั่งปีปอนมาภัยมวยก็เมียนก็ได้บรรทอระแสกาเปียสมัติภาพสังคมเฉียดแตงไหลได้สำหรับบ้านขนมระยะเปลเชียงปีตัวสวัสดิ์กันลองมกพร้อมชิมมวยนังกาคัดคำปรังแปรงดำใบจมเนื้อนังตบโต้ผ่าปะปอดอะวิจมีนีนี้บรรดาโมปิการิกระยะด้านในจมือโควิดดับปรำบุญนังปัญหาประชมเซ็งแตงขนมนังกลายโปรเตดำใบกัมพูชีอาชอรังมอมนังทั่วชิมาจ้าเลือดจุกวิสนาเราบอกล้วนนึกขนมเปรย์ปัจจุบันนึกตื้ออานาคตทวิการชั่งปีปอนมาภัยมวยอาจจะตกจีโอปะก้อโกนโยบายเราบริกรถทาปีบาลประกอบโดยประสิทธิภาพนึกสะสมกับเพียบขนมกาเรซาลมนึกเศรษฐกิจนึกชีวภาพประชาชนตบโต้นึกพอลปะปอลปีจมือโควิดดับปรำบุญดอกการสหายพร้อมแต่งบำราดอกการสตาร์เศรษฐกิจนึกจำร้อนกำนันเชี่ยบรรดาลังเวงตนตำหนังนี้ถาวิการชั่งปีปอนมาภัยมวยกอบานกูบัญชีอมปีการประดัดยาจัดระบาริกรอดถาผีบาลขนมกาคัดข้ามบังการประสิทธิภาพนั่งกำรัดในกาเกี้ยก้อจำนวนกรบประเภทตามระยะการอนุวัติวิธีนาการอย่างเมืองมัดนั่งหมดสรุปแย่งวิธีนาการรัฐบาลนั่งวิธีนาการโกลนโยบายได้เป็นใจนักนองยุทธศาสตร์เกี้ยก้อจำนวนชั่งปีปอนดับปรามบุญชั่งปีปอนมาภัยใบตนตำหนังกาบรรทออโกลนโยบายบรรทุกบรรทอยหนึ่งอันุกรุปนดับใบตรอตรงดำนาการอาชีวกรรมได้ปะปอได้สาขาออกบรรลัยในสถานเพียบริกรีดาในจมือโควิดดับปรำบุญขนมในนี้ถ้าวิการชั่งปีปอนมาภัยมวยตรบันสันนิทานแท้จีโอปะก็โกนโยบายดอมินประสิทธิภาพได้อาจช่วยเอาริกรถถาปีบาลชลายตอบแต่หนังปัญหาประชมหนังฮานิภัยผ่องแตงปวงแตงขนมหนังกระไรโปรเตหายตรบันประสิทธิเนียมแท้เจตถาวิการประโยชน์กาปีอายุชีวิตประชาชนและสารลมนังสังคมเศรษฐกิจนังชีวะเพียบระบบประชาชนพร้อมชีมุ่ยนังการดำรงทนเทียนชูตัสดานังจำร้อนกำนันเศรษฐกิจเสถียรเพียบสังคมนังเจริญเพียบในกำนันเศรษฐกิจพร้อมตั้งเพียบปรากฏประชัยระบบกัมพูชีขนมกาบรรทอนเลือกสู้สกมาลเพียบระบบประชาชนสกัดเปลี่ยนฉบับในปีการตู้ตัวถาวิการตู้เตอร์ระบบรถสำหรับการกรอบกรอบชั่งปีปอนมาภัยมวยตระบ้านเรียบจำล้างเฉียบใบจมูกนังมาภัยปีเมียตราหายตระบ้านสำหรับไอกระเพียบได้อังประชุมเป็นอังคณะรถมนตรีใบสกัดเปลี่ยนกรรมวิธีวินิยกสาธารณะใบชั่งรวมเกลชั่งปีปอนมาภัยใบปีปอนมาภัยปรำสกัดเปลี่ยนกรรมวิธีวินิยกสาธารณะใบชั่งรวมเกลปีปอนมาภัยใบปีปอนมาภัยปรำระบารีบจำล้างได้ไปเลิกสมาระได้หนึ่งคลำแสในภายในการยุติศาสตร์อภิวัตชีตชั้นปีปอนดับประบวนปีปอนมาภัยใบ
หากกัดทาพ่อโยอโจชั้นปีปอนดับประบุนปีปอนมาภัยเบย์ดากัดกู้ดากัตตาเฉียจำบองนังสถานภิบเจสได้สำคัญปีคือตีมุ้ยกาบังฮันปีตันนัยในกรมร่องวินิยกได้มีอันติภิบขั้วระบกกระสูงสถาบันได้เชี่ยวกลนโยบายมีนจ้างขนมยุติศาสตร์จะตกเก้าดำเนินการตีบุญนั่งเชี่ยวพันกาจงออลเพลสสำหรับการอนุวัตกลนโยบายได้มีนจ้างขนมพ่อโยอโจปีปอนดับประบุนปีปอนมาภัยเบย์หนึ่งตีปีดำเนินการจำนายสารบสำหรับการอนุวัตพ่อโยอโจปีปอนดับประบุนปีปอนมาภัยเบย์ประมาณปีเมินใบปอนประมาณร้อยเหรียญดอลลาร์อเมริกสกัดเปลี่ยนกรรมวิธีวินิยกสาธารณะกวศใบชนามรงค์การปีปอนมาภัยเบย์ปีปอนมาภัยแปมบ้านดับบรรจงขณีในกรมร่องกรมปงดำนาคาได้บ้านอนุวัตกรมร่องกรมปงบันโตในขนมดำนาคากวศนังกรมร่องสำหรับอนุวัตพอยโยอโจได้ชี้กรมร่องสนาสมทำไมตระอนุวัตขนมดำนาคากวศจำพวกสกัดเปลี่ยนกวศปีปอนมาภัยเบย์ปีปอนมาภัยแปมนี้มีกำร้องสรุปจำนวน663ขนมนุ่ม189ชีกำร้องกำปองดำนาคาดัตรกาต้นจำนวน5,166เหรียญดอลลาร์อเมริก1,474ชีกำร้องสำหรับอนุวัตพอยโยอโจหรือชีกำร้องทำไมดัตรกาต้นจำนวน4,115เหรียญดอลลาร์อเมริกปริมาณต้นสรับตามชนะมรบกวศปีปอนมาภัยใบปีปอนมาภัยพรำรูมินชนะปีปอนมาภัยใบจำนวนปีปอนประมาณร้อยหกสปรัมเลียนดอลลาร์อเมริกชนะปีปอนมาภัยบุญจำนวนใบปอนสายสมุ่ยเลียนดอลลาร์อเมริกหนึ่งชนะปีปอนมาภัยพรำมีจำนวนใบปอนปีร้อยดับพรำเลียนดอลลาร์อเมริกโดยชนะปริมาณต้นสรับมรบกวศใบชนะรวมกันปีปอนมาภัยใบปีปอนมาภัยพรำมีจำนวนประมาณปอนปีร้อยมาภัยมุ่ยเลียนดอลลาร์อเมริกขนมปริมาณต้นได้บานสัญญาประดับดาวริกรถทับิบากัมพูชีนักได้กู้อภิวัตรุ่ยเฮยมีจำนวนประมวยป้อมประมวยร้อยเจ็ดสับประมปีกับเบี้ยมวยเลี้ยนดอลลาร์อเมริกขนมนุปีริกรถทับิบากัมพูชีมีจำนวนใบร้อยแปดสับประมปีกับเบี้ยประมเลี้ยนดอลลาร์อเมริกหนึ่งปีได้กู้อภิวัตมีจำนวนประมวยป้อมประมร้อยแปดสับประมบุญกับเบี้ยประมวยเลี้ยนดอลลาร์อเมริกนังตรกาตนบันทามจำนวนปีปอนปีรอยไซสับใบกวีประบุนเลียนดอลลาร์อเมริกก้าวไปผิดต้นดาวกำรงนี้นี่ระบักกอวอซอใบชนำรงกลปีปอนมาภัยใบปีปอนมาภัยแปมแต่ตามวิสัยนิมวยนิมวยตรบันกำนัดวิสัยสังคมมากัดดับใบกระดาษสัญญาบุญเพียร้อยวิสัยเศรษฐกิจสายสับใบกระดาษสัญญาประมวยเพียร้อยวิสัยเฮท่ารัชนาสัมปวนสามสับประปีกระดาษสัญญาบุญเพียร้อยนังวิสัยเซวากัมนังกรรมวิธีอันตรวิสัยปรามกระดาษสัญญาประมวยเพียร้อยสกัดได้เปลี่ยนกรรมวิธีวินิยกสาธารณะใบชนำรงกลปีปอนมาภัยใบปีปอนมาภัยพรำตราบานเรียบจำล่างจีบบุญจมปุกนังเม็ดบัญชีตารางดับปีหายตราบานสำรักไอกระเพียบได้อังประชุมเป็นอังคณะรัฐมนตรีบุญปัญหาเสงเสงกัดประชุมเป็นอังคณะรัฐมนตรีบานสำรักบรรจุเตอร์ส้มกะอนุมัติปีสถาบันนิติปัญญัติบุญจัดมวยพิธีซาเตะโตนังการเฟอร์วิสาตนากรรมในอนุสัญญาได้ปีอากาศจอซีเวิลอันตรชีตได้บันทายมีตราใบสตูนบุญจัดปีปีที่ซาเตะโตนังการเฟอร์วิสาตนากรรมเมตราหาสับกอในอนุสัญญาได้ปีอากาศจอซีเวิลอันตรชีตบุญจัดใบปีที่ซาเตะโตนังการเฟอร์วิสาตนากรรมเมตราหาสับประมวยในอนุสัญญาได้ปีอากาศจอซีเวิลอันตรชีตสำหรับอากาศมหาเสนาปฏิเดโจฮนไซนายกรัฐมนตรีในประเทศจีนจากกัมพูชีบ้านมีนประสาทแท้ริกรถทับปีบ้านนังสหกาชิมุยไดกูอาภิวัตจำเริงกรมรงสร้างสร้างพลังระเบิดเลื้อนตอบชอบปีริเทนิพนมปิงแต่การกรองบาวัดอ้อยบ้านฉับเราแฮริกรถทับปีบ้านบรรทอนหลึกตักจัดดาววิสาไอกระชนไดวินิยกเลือผลิตกรรมสระอังกอนักน้องประเทศกัมพูชีอัยบานจรันจึงมุนดังใบสำรักจากโควิดไซด์ในการน้อมเชิงสระอังกออัยบานมูลเลียนต้อนระบบกัมพูชีสอบตามกลนโยบายสไดพิการจำนวนผลิตกรรมสระในการน้อมเชิงอังกอรัฐบาลริเทนิคเฮดกรองสโลกทันตระปงร่างการอนุวัตตัวนิติระบบประเทศกรองปรักษาคมสังกัดสมินคมสังกัดประเทศภูมิประเทศป้อนกบ้ารัฐบาลคมสังกัดนังประเทศมณฑลสกปรกคมสังกัดและชีมนตรีบงโกลในมูลฐานคมสังกัดขนมการอนุวัตเพริกัดพระราชเสวาสาธารณะดอยพตอลนังละอประสาจุนประชีโปรดริกรถทับิบากอมพูชีบานเตรียมคลุนขนมการปองรังการและสร้างสวัสดิภาพสันติซอกสันดับธนวัฒน์ขนมคณะเป็ดดาเป็ดริชีนาจากกอมพูชีนังทเวชีมาจากเต้
ครงการเรียบจำกิจประชุมกัมพูอาเซียนเลือกตีสายซับหนึ่งตีสายสับมวยหนึ่งกิจประชุมแปะป้อนเนียคายวิจการชั้นนำปีปอนมาภายปีขังมุกนี้ริกรวัตถาปีบากัมพูชีประกันจำพาะดัดคัดกอลโต้จำปูจนจโรนิยมหนึ่งชนกบฏชีดได้บานประมาทเลือกอังเปรมหักซัดเจตีกรบสักการะดอกฟงปูบอมพอดในเปรฮริชีนจักรกัมพูชีได้การประมาทนี้คือชีตงเบอร์บอมเปียนยังทุนทงอเลือเมตราปรามปีในรถทอมมอนุนในเปรฮริชีนจักรกัมพูชีได้บานใจแท้อังเปรมหักซัดมันอาจมีโนนาหมกรมลบบอมเปียนบานเลยสำหรับดิจอนในยุโรปมันตรายหนึ่งบรรทออจูบสำเนาสำเนาหนังสือสกตกประชิปรอดในตามบรรดาริทินิคัดหนังนอมยอกสระปูดหนังสเบียงอาหารดับใบใจจุนประชิปรอดได้บ้านหนังกบงรองกรัวได้สร้างกรุตักจำนวนสำนักได้โจ้ในยุโรปมันตรายบานทลายอมนกนจมปูอาแกะในยุกฐานก้อยหนังรถตะกอกัมพูชีหนังอาแกะในยุกฐานปนดาได้บ้านยกฉัดตกนะหนังช่วยอปัตถมหนังอารงีจูนดอกกองกำลังประดับอาวุธกรบประเภทได้บ้านหนังกบงช่อเจิ้งในตามพร้อมแดนกกหนังแดนใดก็ในเปรฮริชีนจักรกัมพูชีชิมุยคืนนี้สำหรับได้โจ้ในยุโรปมันตรายกอบานกาดซอเซอร์นังทลายอมนกนยังเชื่อเชื่อจูนดอกกองกำลังประดับอาวุธกรบประเภทได้บานเรียสารสันติซอกสวัสดิเพียบสำหรับทรบสาธิรณะนังกาเปียบโบราณเพียบตักใดในเปรฮริชีนาจักรกัมพูชีอังประชุมเป็นอังคณะรัฐมนตรีบานบัดสมัยประชุมในเวลามากดับมวยนังมาไพ่เนียตี